เอา เฮ้ย แล้วพร้อม โอ้โห หลวงหู อาตมาเอิ้นหลวงหูใส่ซื่อให้ มีแต่หลวงตา หลวงหูตัวนี้ว่าซั่น เขาเป็นหยังว่าหลวงหู หูบ่ได้ยิน หูหนวกก็หลวงหูเท่านั้นตัว ว่าซั่น แต่คันบ่ได้ลาวแฮ่งสิยาก เฮาบวชมาแต่น้อยเฒ่าๆ บ่มีลูกศิษย์จักคน ได้หลวงหูผู้เดียวนี่ พอได้ใช้ ลาวจัดยาให้นี่ ยาโรงพยาบาลลาวก็จัดให้ประจำเลย ยามก่อนนอน ก่อนฉัน หลังอาหาร ลาวจัด บ่อนใดลาวดี บ่อนใดลาวเข้าใจ ลาวก็ทำเป็นปฏิปทาอยู่ นี่บอกสู่ฟัง ถ่ายทอดสดแล้วเด้ เพิ่นว่ามีแต่ฮ้าย บ่ย่องผมจักเทื่อ เพิ่นสิว่า ได้ยินบ่ มีแต่ฮ้ายผมเด้ อาจารย์ แต่ย่องผมก็บ่ย่อง อย่าว่าจั่งซี้เด้อ ผมย่องอยู่ เห็นบ่ ย่องอยู่ ได้ยินบ่ แต่ฮ้ายก็มี แต่ย่องก็มี คนเฮา แม่นบ่ แต่ยามกลางเว็นก็มี ยามคืนก็มี จั่งซั้น แม่นบ่ มันมีสองอย่างอยู่เด้ ต้องฉลาดพอ ต้องเข้าใจพอเด้ รอบรู้แตกฉานในธรรม ตั๊ว แม่นบ่ มีลักษณะสองอย่างอยู่โลกนี้ ผู้หญิงก็มี ผู้ชายก็มี นี่มันสองอย่างอยู่ แม่นบ่ เกิดก็มี ตายก็มี นี่มันสองอย่างเป็นคู่กัน มันธรรมชาติของโลก โลกนี้มันเป็นจั่งซี้ ลูกศิษย์กับอาจารย์ก็คือกัน ที่ฮ้ายก็มี ที่ฮ้ายที่ด่าก็มี ที่เว้าแฮงก็มี ที่เว้าค่อยก็มี ที่ยกย่องสรรเสริญก็มี เห็นตั๊ว มีสองอย่าง ต้องเข้าใจ ต้องรอบรู้ ฟังบ่เป็นก็ว่ามีแต่ฮ้าย โอ้ย คุณเว้าบ่ถูก บ่ฮ้ายก็มี ดีก็มี ย่องก็มี ชมก็มีอยู่ แม่นบ่ อันนี้ยังต้องรู้ นี่เรารอบรู้ นี่เรารู้ในกองสังขาร นี่เรารู้ธรรมะ ธรรมะคือของจริง รู้จริงตามเป็นจริง ก็ยังว่า พุ้นไปฟังที่พระอาจารย์เพิ่นนั่งโจโคอยู่ รู้จริงตามเป็นจริง ต้องท่องให้มันได้ แล้วก็แปลให้มันเป็น ว่าหมายความว่าอย่างไร รู้จริงตามเป็นจริง ยังก็ตามนะ รู้จริงตามเป็นจริง มันก็บ่มีปฏิปทาในด้านจิตใจ บ่โกรธ บ่เครียด บ่สูนจั่งซี้นะ เป็นหยังมันแม่นอีหลีจั่งซี้นะ เครียดแฮงโง่ซ้ำจั่งซี้นะ แม่นอีหลียังบ่ยอมรับ ยังบ่รู้จัก มันก็บ่ฉลาด แม่นบ่ล่ะ มันก็โง่ตั๊ว คันพาว่าโง่ก็แฮงเครียดไปใหญ่อีก โอ้ มันยากเด้ บ่แม่นว่ากับคน ว่ากับคนบ่เข้าใจ เว้ากับคนบ่เข้าใจจั่งซี้นะ คันเว้ากับคนเข้าใจมันก็บ่ยากปานใด เพราะเว้าอยู่จั่งซี้นะ เว้ากับคนบ่เข้าใจ โอ้ย จะมันยากเด้อ เว้าจั่งใดมันก็บ่เข้าใจจั่งซี้ แม่นบ่ ได้ยินบ่ จั่งซี้ มันก็มีสองลักษณะต่อโลกมนุษย์ มันมีทั้งคนช้า มีทั้งคนไว มีทั้งคนใจดี มีทั้งคนใจฮ้าย มีทั้งคนขาว มีทั้งคนดำ มีทั้งคนสูง มีทั้งคนต่ำ จั่งซี้นะ มีทั้งคนรวย มีทั้งคนจน จั่งซี้นะ เนี่ย มันก็มีสองอย่าง เนี่ย ไม่เข้าใจติ สองอย่างนี่แม่นบ่ แม่น มีอีหลีในโลกนี่เป็นจั่งซี้ นั่นล่ะคือสัจธรรม สัจธรรมคือความจริง มันจริงบ่ ข้อยเว้านี่จริงบ่ ข้อยบ่ได้ตั๋วเด้นี่ จั่งซี้นะ ข้อยบ่ได้เล่ห์เหลี่ยมเด้นี่ ข้อยเว้าจริง จั่งซี้นะ ข้อยเทศน์จริง ข้อยเว้าคักๆ ข้อยบวชแต่น้อยเฒ่าๆ ปานนี้ ข้อยเว้าหาหยังมาตั๋วคนเด้ จั่งซี้นะ เข้าใจบ่ ก็จั่งซี้ตั๊ว นั่น ข้อยสิหาความจริง ข้อยสิปฏิบัติภาวนาให้มันรู้แจ้งเห็นจริงตามความเป็นจริง นี่ บ่แม่นเพื่อพ้นทุกข์ พ้นทุกข์บ่แม่น ขัดโลด เว้าเรื่องพ้นทุกข์ ปฏิบัติธรรมเพื่อความพ้นทุกข์ บวชเพื่อความพ้นทุกข์ มันละงมงายละ ป่าเถื่อน งมงาย ผมว่าผมให้ สิเอาหยังมาพ้นทุกข์ บ่มีพ้นทุกข์ พ้นจั่งใด พระพุทธเจ้าธรรมะเพิ่นก็บอกว่า อนิจจังทุกขังนี่ พ้นไปไสได้ นี่ บ่ได้ยินบ่หูจั่งซี้นะ ทุกขังนี่ก็ทุกข์ คือทุกข์นี่ พ้นทุกข์ได้บ่ สิพ้นไปไสพ้นทุกข์ พ้นทุกข์มันก็เก่งกว่าพระพุทธเจ้าซั่นแหล้ว จั่งซี้นะ เก่งกว่าสัจธรรมซั่นแล้ว ไผสิไปปฏิบัติพ้นทุกข์นี่ บ่แม่น เว้ากันซื่อ ซาลือกันซื่อ เว้าตามๆ กัน รู้ตามๆ กัน บ่ได้รู้ตามความเป็นจริง เป็นตัว เด้อ เว้ามันแฮงๆ โลด ใส่มันพรวดพรวด ปานขวานผ่าซาก เขาว่า ขวานผ่าไม้คือกัน ขวานบ่คม ขวานบ่ดี มันผ่าบ่ได้เด้ ผ่าฟืนบ่แตกเด้ จั่งซี้นะ ธรรมะกัน เว้าแบบขวานผ่าซากนี่ โว้ย ว่าแต่ผ่าซากแล้ว ผ่าฮอดหินพุ้น เห็นบ่ตั้งอยู่โคโจโคนี่ มันแข็งปานใด หินเขายังผ่าได้ จั่งซี้ตั๊ว มันก็จั่งซั่น แต่เข้าใจทุกรูปแบบธรรมะเด้อ เข้าใจมันถูกต้อง เข้าใจเหมาะสม มันก็โล่ง มันก็เป็นตาฟัง มันก็เป็นตาเลื่อมใสธรรมะของพระพุทธเจ้าที่เพิ่นว่าไว้ ที่เพิ่นสอนไว้ เฮาเป็นกุลบุตรต่อท้ายภายหลังเกิดมา บ่ได้เกิดมาในยุคเพิ่น พร้อมกาลเวลาเพิ่น ในประเทศอินเดียพุ้นนี่ ถึงแม้ว่าพร้อมเพิ่น เกิดมายุคเพิ่น กาลเวลาสิมีเพิ่น มีเพิ่นอยู่ มีพระพุทธเจ้าอยู่ คนเหล่านั้นก็บ่ได้ตรัสรู้นำเพิ่นดอก เห็นธรรมนำเพิ่นเป็นบางคนเท่านั้นเอง เห็นบ่ คนหลายปานใด โอ้ย หลาย พวกฮู้จักทีปมันหลาย จั่งซี้นะ พวกฮู้จักทีปนำเพิ่นนั่นน่ะดอก ห้าองค์ จั่งซี้นะ ไผละห้าองค์ ปัญจวัคคีย์ทั้งห้านี่ สององค์ สององค์คือไผ คือโมคคัลลา สารีบุตร จั่งซี้ แน่ แม่นบ่นะ ประวัติว่าไว้ซั่น องค์เดียว องค์เดียวคืออัสสชิเถระ จั่งซี้ก็ได้ หรือยัสสะกุลบุตร นี่ องค์เดียวก็ได้ หรือพระอานนท์ จั่งซี้ มีองค์เดียวเท่านั้นล่ะ จั่งซี้นะ นี่ เป็นจั่งซั้น เพราะฉะนั้น แม่นเกิดในยุคเพิ่น แต่คนมันปึกมันหนาอยู่ มันก็บ่จักทีปดอก ตรัสรู้นำเพิ่นบ่ได้ บรรลุธรรมนำเพิ่นก็บ่ได้ดอก มาร่วมวงนำเพิ่นซื่อๆ จั่งซี้นะ เกิดมาร่วมชาติร่วมประเทศนำเพิ่นซื่อๆ ทำฮู้ศีลฮู้ธรรมนำเพิ่น ปล่อยไล่แมวนะ คุณเอาหนังสติ๊ก เร็ว โอ้ย มันกวนนี่ มันสิบาปตายซ้ำ ผู้หนึ่งเทศน์ ผู้หนึ่งมารบกวน หนังสติ๊กเฮ็ดไว้บักหลายหนึ่ง ใส่ปั๊วโลด มันก็เข็ดดอก นั่นล่ะสอนแมว อย่าบอก สอนแมวสิเอาปากสอนนี่บ่ได้ ไล่ อยากหัวโลด เอาปากสอนแมว เอาหยังสอน ลูกหนังสติ๊กน่ะสอน นั่นตั๊ว นั่นคือฉลาด นั่นตั๊ว สอนแมวเอาปากไปจิกๆๆ บ่ถืก นั่นตั๊ว แม่นบ่ ปากเอาไว้กินข้าวให้จั่งถืก แม่นบ่ ปากเอาไปสอนหมาสอนแมวบ่ได้ มันทะลึ่งซ้ำ มันเอาเป็นเสี่ยวซ้ำตั๊ว ก็ไปทะลุเบิดทุกอย่างนั่นตั๊ว มองไปไสมันผ่านโลด มันทะลุโลด มันเว้าได้โลดจั่งซี้ ได้บ่ ห่วย เจ้ามาสั่งบ่จักเด้อว่าซั่น ฮ้ายโลดตั๊ว เด้อ นั่นแหละ เพราะฉะนั้นสรุปลงมันคือโลกนี้มันเป็นจั่งซี้แหละ บ่เป็นแนวอื่นดอก โลกนี้มันมีจั่งซี้แหละ บ่มีแนวอื่นดอก นี่มันถูกโตมัน เอาแส้ บ่นี่ซั่น เอาแส้ ไม้เสา ไม้ไผ่ เป็นซั่นเด้อ เพราะฉะนั้นนี่ผมถ่ายทอดสด มีพระเพิ่นสนใจอยู่ก็มี เพราะซั่นดอก มันบ่ในหน้าจอก็มี มันออกก็มีในหน้าจอ นี่ เอาในหน้าจอเป็นภาษาอังกฤษ ผมก็อ่านบ่ออกซ้ำ จะมีจั่งซั่นนะ ผู้เพิ่นสนใจให้เกียรติติดตาม ให้เกียรติฟัง มันมีอยู่จั่งซี้ จั่งว่าถ่ายทอดสดให้โอกาสเขาเจ้า ที่เขาเจ้าสนใจธรรมะต่างๆ เพิ่นก็มีโอกาส ตอนนี้เพิ่นก็เกิดก็แก่คือกันกับเฮา เพิ่นก็เฒ่าเป็นคือกันเนี่ย เฒ่ามันสิไปหา เฒ่ามันไปหาตายจั่งซี้นะ เกิดมันไปหาหยัง ไปหาแก่ เกิดแล้วก็แก่นั่น เกิดแล้วเจ้าสิไปไส ข้อยสิไปแก่จั่งซี้ คันเว้าภาษาเหน็บแนมแน่ ตลกแน่จั่งซี้นะ คันฟังแบบใด ฟังแบบตลก ฟังแบบเหน็บแนมบ่ ฟังแบบประชดบ่ จั่งซี้นะ ข้อยสิเว้าให้ฟัง ข้อยสิเว้าแบบประชดก็ได้ เว้าแบบเหน็บแนมก็ได้ เว้าแบบเยาะเย้ยก็ได้ จั่งซี้ เห็นบ่ เจ้าสิฟังแบบใด ข้อยเว้าได้อยู่เด้ ได้น้อยหรือได้หลาย อันอีกเรื่องหนึ่ง จั่งซี้นะ คือหรือบ่คืออีกเรื่องหนึ่ง เข้าใจหรือบ่เข้าใจเป็นเรื่องของเจ้า เรื่องเข้าใจ เรื่องข้อยเว้าบ่แม่นข้อยเข้าใจหรือบ่เข้าใจ เรื่องเข้าใจเป็นเรื่องของผู้ฟัง พุทธเจ้าก็บอก พุทธเจ้าก็บอก พุทธองค์เป็นแต่ผู้บอกว่าซั่น อัฏฐาตาโร ตถาคโต คตา อย่างนี้นะ พระองค์เป็นแต่ผู้บอกว่าซั่น พุทธเจ้าเป็นแต่ผู้บอก ผู้รู้หรือบ่รู้ เข้าใจหรือบ่เข้าใจ เป็นเรื่องของหมู่เจ้าว่าซั่น แต่ว่าภาษาบ้านเฮา ข้อยเป็นแต่ผู้บอก แต่ผู้สอน แต่ผู้เทศน์ว่าซั่น ผู้เจ้าว่า เรื่องเข้าใจหรือบ่เข้าใจ เข้าใจถูกต้องหรือเข้าใจผิด ก็เป็นเรื่องของหมู่เจ้าจั่งซี้นะ เว้าภาษาเฮา พุทธเจ้าเพิ่นเป็นแต่ผู้บอกว่าซั่น ผู้บอก ผู้สอน ผู้แนะนำคำสอน แต่เรื่องเข้าใจหรือบ่เข้าใจมันเรื่องของเจ้า ที่บ่บอกว่าเรื่องได้บุญ คันเรื่องได้บุญมันหลง ได้บุญหรือบ่ได้บุญมันเรื่องของเจ้า เว้าซื่อก็ได้อยู่ แต่ว่าเจ้าบ่ค่อยย้านแต่ว่าเจ้าจะหลง หลงบุญ ฮู้จักบุญบ่ คันฮู้จักบุญนี่ไคอยู่ นี่บุญก็บ่จักได้เด้ ฮ้ายปานนั้น เห็นบ่ ข้อยก็เลยบ่เว้าเรื่องบุญดอก เพราะย้านหยังจั่งบ่เว้า ย้านเจ้าบ่จักว่าบุญคือหยัง แม่นบ่ ผมบ่เห็นคืองัวเด้ คันเว้าเรื่องงัวมันเห็นอันนั้นละ งัวแดงๆ กินหญ้าอยู่ท่งว่าซั่น นี่มันฮู้กันอยู่ เป็นสักขีพยาน มันเป็นรูปธรรมแม่นบ่ คันเว้าเรื่องบุญนี่มันบ่เห็นโตบัดนี้ มันสิเข้าใจว่าจั่งใด มันเป็นนามธรรม นี่ ฮู้ถูกหรือฮู้ผิด เข้าใจถูกหรือเข้าใจผิด มันเป็นเรื่องปัจจัตตังของหมู่เจ้าเอง จั่งซี้นะ เนี่ย ข้อยบ่ฮู้นำเจ้า เจ้าสิเข้าใจแบบใดจั่งซี้ นั่น คำว่าบุญ เพราะฉะนั้นข้อยเลยบ่ใช้คำว่าบุญเท่าใด คันหมู่เจ้าฟังข้อย เจ้าสังเกตการณ์จะเห็นว่า หลวงพ่อบ่ค่อยเว้าเรื่องบุญ บ่ค่อยเว้าเรื่องบุญเรื่องบาปคือหมู่เด้ เพิ่นนี่เทศน์ยามใดบ่เว้าเรื่องบุญเรื่องบาปว่าซั่น โอ้ย ย้านจะบ่จักบุญ ย้านจะบ่จักบาป คันภาษาพระกรรมฐาน บ่จักบุญบ่ บ่จักบาป บ่จักบาป ค้อนมาว่าซั่น นี่ ค้อนมาหัวมันเองว่าซั่น ตีหัวปัว ฮู้จักแล้วบ่บาปว่าซั่น นี่ สอนแบบนี้กายเส้น เขาสอนจั่งซี้ ดีบ่ว่าซั่น เอาค้อนใส่หัวปัวแล้วดีบ่ว่าซั่น เอาหัวโน่พุ้น ดีบ่ บ่ดี เจ็บบ่ เจ็บ บาปหรือบุญ เขาสิว่าจั่งใดวะ สิว่าบาปนั่นแหละ แม่นบ่ พุ้นเกิดคนหยาบได้สอนปานพุ้นยังบ่จัก แม่นบ่ สอนเอาค้อนแบบค้อนใส่หัวพุ้นยังสิจักว่าบาป ให้หัวโน่ขึ้นมาพุ้น โอ้ หัวข้อยมือโปนั่นล่ะบาป นั่น อธิบายปานนั้น โอ้ มัน โอ้ หยาบแท้ๆ คนหยาบ คนบ่จักนี่บ่จักแท้ คนปึกนี่ปึกแท้ คนหนานี่หนาแท้ แต่ละคนใส่หัวเอาจั่งฮู้จักบาป นี่จั่งว่าหาก่อนว่านี่ หลวงพ่อกันหาวัดทรัพย์ทวี ทรัพย์ ธรรมทวีเพิ่นให้มาไปก่อน ตีหัวซอยเนี่ย เพิ่นว่า เห็นบ่ มันหยาบแฮง มันบ่จักบาปจักบุญ ก่อนตีหัวนี่ อยู่วังน้ำเขียวพุ้น เพิ่น คนหลายๆ แบบเพิ่น แต่เพิ่นบ่เทศน์เลย เพิ่นให้ลูกน้องเพิ่นบ่เทศน์ คือกันกับเพิ่น เพิ่นฝากค้อนมาให้ผู้อื่นพุ้นตีหัว อาจารย์อยู่โคราชพุ้นก็ได้ ว่าซั่น ถามเพิ่น ได้มาไส ได้มาแต่หลวงพ่อกันหา ว่าซั่น ผมก็ได้สองสามอันพุ้นค้อนตีหัวคน ได้มาไส ได้มาแต่หลวงพ่อกันหาวัดวังน้ำเขียว วัดทรัพย์ทวีธรรม ตัว ธรรมหลาย ธรรมเจริญ เนี่ย ธรรมออกเป็นทรัพย์ ทรัพย์คือธรรม ทรัพย์ทวี นี่ซั่น ชื่อเพิ่นนี่ซั่น ยังว่าอยู่ เพราะฉะนั้นเข้าใจบ่ง่ายเด้ บาปคือบ่ดีจั่งซี้นะ ค้อนตีหัว หัวโน่แล้วดีอยู่บ่จั่งซี้นะ หรือว่าซั่นก็แตกไปเลย ให้หมอเย็บนั่น ดีอยู่บ่เจ้าว่า นี่ ไผก็สิว่าบ่ดี นั่นละบาป โอ้ย ฮู้จักแน่บาป บาปคือบ่ดี บาปคือบ่แม่น บาปคือบ่สบาย บ่สบายภายนอกนี่ บ่สบายหัว เพราะค้อนถืกหัวนั่น แต่ว่ามันก็ย้อนถึงใจคือกัน เพราะกายกับใจมันอยู่นำกัน หัวเจ็บ แต่ว่าใจมันก็เจ็บคือกัน เพราะมันหนีจากกันบ่ได้ มันติดกันอยู่ กายกับใจ เห็นบ่ล่ะ เนี่ย ก็ว่า เอ้ย ข้อยเจ็บแต่หัวดอก ใจบ่เจ็บ เจ้าก็ว่าบ่แม่นอีก ป่าเถื่อนอีก งมงายอีก ใจเจ้าบ่เจ็บ เจ้าสิว่าจั่งใด ใจคือหยัง เจ้าฮู้ใจบ่ จั่งซี้นะ ใจคือความรู้ เจ้าบ่รู้บ่ เจ้าเจ็บหัว รู้นั่นแหละ ใจก็เจ็บคือกัน เนี่ย มันสลับซับซ้อนเด้ มันบ่แตกฉานบ่ได้ธรรมะ ถ้าแตกฉานแล้วมันรอบรู้ ถ้าแตกฉานแล้วมันอธิบายได้ ถ้าแตกฉานแล้วมันขยายความได้ เห็นบ่ เข้าใจบ่ เนี่ย มันรับรองรับประกันได้ ข้อยเว้านี่ผิดหรือถูก ข้อยรับประกันเอง หมู่เจ้าบ่ต้องมารับประกันให้ข้อยดอก จั่งซี้นะ จั่งซั่น เป็นจั่งซั่น ธรรมะมันเป็นจั่งซั่นเด้อ มันถึงขนาดจั่งซั่นจั่งได้เด้ จั่งสบายตั๊ว จั่งถูกต้อง จั่งกล้าตั๊ว ธรรมะบ่แม่นยั่วยุ ยั่วเยาะยองหยอง บ่ กล้าถางเข้าไปโลดจั่งซี้นะ มันต้องกล้า กล้าเพราะหยัง กล้าเพราะมันเป็นจั่งซี้แหละ บ่เป็นแนวอื่นดอกจั่งซี้นะ กล้าจั่งซี้นะ ธรรมะเป็นของกล้าแกร่ง นี่ แข็งแรง สู้จั่งซี้นะ เนี่ย มันเป็นสัจธรรม เป็นของจริง มันเป็นจั่งซั่น เพราะฉะนั้น ธรรมะนี่ ค่อยรู้ ค่อยไป ค่อยฟัง ค่อยเข้าใจ มันก็ค่อยเข้าใจ ค่อยรู้ ค่อยเห็น ค่อยฉลาดขึ้นมาตั๊ว ปฏิบัติธรรม เพิ่นสอนมาแต่พระพุทธเจ้าเด้ จั่งว่าเพิ่นก็ออย เพิ่นก็ล้อเลยนะ โอ้ย คันบ่ได้ ก็เข้าวัดจำศีลแหน่ วันพระวันเจ้าจั่งซี้นะ ไปหาวัดแหน่ อย่าสิไปแต่บัดเขาแก่ไปพุ้น บัดตายพุ้นจั่งแก่ไป เห็นบ่ เขาแก่เข้าวัดเด้ คุมื้อนี้ เห็นบ่ คันเว้าอันนั้นประชด อันนี้นะ แก่ศพไปวันนี้ เฮ็ดประชด ประชด มันเป็นหยังบ่ฮู้จักสิ แก่ไปเผาวัด มันคือบ่อยากเข้าแต่วัดนี่จั่งซี้นะ แก่ไป เห็นบ่ แก่ไป มันสิโตน มันสิโตนหนี สมมุติว่า เอาใส่หีบ ใส่หีบแล้วเอาค้อนตะปูตี ตีฝาโลง มันเจ็บจะมับ คันสมันดื้อ โตนจากหีบหนี แก่ไป เอายัดเข้าในเชิงตะกอน จั่งเซาขึ้น จุดไฟขึ้นพุ้น จั่งสิพ้น เพราะหยังมันบ่อยากไปวัดนี่นะ วงที่อธิบายนี่ก็ได้ บ่อยากไปแต่วัด เอ้ย ข้อยยาก ว่าซั่น ยาก เบิ่ง ถามเบิ่ง พ่อเจ้ามีบ่ แม่เจ้ามีบ่ ปู่ย่าตายายเจ้ามีบ่ มี เขาเหล่านั้นเขายากบ่หรือง่าย ก็ถือว่ายาก ยากมันคือตาย เนี่ย ให้มันเซายากซะก่อนจั่งตายบ่ได้บ่ เนี่ย จั่งซี้ก็ได้ ตายแม่นบ่ พ่อเจ้าแม่เจ้าตายแม่นบ่ ญาติพี่น้องเจ้าผู้ใหญ่นั่นตายแม่นบ่ ตายแม่น มันคือบ่ยากแหน่ล่ะ คือบ่เอายากมาอ้างแหน่ล่ะ จั่งซี้เด้ ต้องแข็งปานนั้น ต้องแกร่งปานนั้นเด้ มันจั่งเอาชนะกิเลสได้ เข้าใจบ่ คือบ่เอายากมาอ้างแหน่ล่ะ คือตายล่ะ โอ้ย ข้อยบ่ทันตายเลย ข้อยยากอยู่จั่งซี้ ได้บ่ ตอบมา บ่ได้แม่นบ่ เนี่ย มันก็อยู่นั่น พระพุทธเจ้าเพิ่นเอาชนะด้วยปัญญา ชนะกิเลสด้วยปัญญาตั๊ว ปัญญามยปัญญา ปัญญา ภาวนามยปัญญา ปัญญาเกิดเพราะการภาวนา จิตตมยปัญญา ปัญญาเกิดเพราะความคิด คิดเปรียบเทียบ คิดหาเหตุผลนี่มันก็เกิดปัญญา รู้จริงตามเป็นจริง เพราะคิดนี่ นี่แบบหนึ่ง จิตตมยปัญญา จินตะ จิตตะ ภาษาบาลีมันเบนได้ นั่น แบบนั้นก็ภาวนา ภาวนาเป็นพื้นฐานของสังคมชาวบ้านชาววัด โอ้ย ภาวนาแหน่ ก่อนสิหลับสินอนก็ภาวนากันเด้อ จั่งซี้ จนกว่ามันสิหลับพุ้น ว่าซั่น ภาวนาแบบจ่มพุทโธพุทโธแหน่ เอาอีกแล้ว งมงายอีกแล้ว ไปจ่มพุทโธพุทโธอยู่หั่น พระเพิ่นว่าภาวนา นี่ เพราะเป็นหยังจั่งบอกซั่น โบราณบอกซั่น ข้อยบ่มีแนวบอก ข้อยจนปัญญา ก็เลยบอกพุทโธซะ ให้มันภาวนาพุทโธ พุทโธ จนกว่าสิหลับพุ้นเด้อ ได้บุญเจ้า ว่าซั่น ระดับหนึ่งเขาก็บอกจั่งซี้ ครูบาอาจารย์ปราชญ์บัณฑิตผู้รู้ เขาบอกส่ำหนึ่ง บอกถึงที่สุดอีกนิดมันแฮ่งบ่ฮู้ ต้องบอกส่ำนี้ บอกส่ำกึ่งๆ กลางๆ นี่ซะก่อน จั่งซี้นะ แม่นบอก เอาภาวนาพุทโธเด้อ ว่าซั่น พุทโธนี่คือผูกจิต ผูกสติ ให้สติอยู่กับนี่ บ่ให้มันฟุ้งซ่านไปทางอื่น ให้มีจิตอันเดียว ให้จิตสงบจั่งซี้นะ สงบสุขนี่ นัตถิสันติปรังสุขัง สุขอื่นยิ่งกว่าความสงบไม่มี เห็นบ่ สงบอันหนึ่งสงบกาย สงบอันหนึ่งสงบจิต จั่งซี้นะ การสงบจิตนี่มันก็ต้องอาศัยกาย กายคือพุทโธ นั่นกาย กายละเอียด กายในกาย คำว่าพุทโธ พุทโธนั่นน่ะคือกาย ภาษาอภิธรรมว่ากายใน มวลกายนอก กายในกาย ให้ใจมันอยู่กับพุทโธ พุทโธ มันอยู่กับกาย บ่ฟุ้งซ่านหนีไปทางอื่น ให้มันสงบ ให้มันพัวพันอยู่กับพุทโธ พัวพันอยู่กับกาย จั่งว่าสติสัมปชัญญะนี่ ธรรมะนี่ ไปหยิบยกธรรมะข้อใดมา มันก็คือเด้ สติคือความระลึกได้ สัมปชัญญะคือความรู้ตัว นี่ ให้มันรู้อยู่กับตัว ตัวหยาบก็คือกายทั้งเบิด ตัวละเอียดคือพุทโธ นั่นตัว นั่น ให้มีสัมปชัญญะอยู่กับพุทโธ จนกว่าจะหลับวันตัว เห็นบ่ ว่านั่นเอาธรรมะ เพียงสั้น เพราะฉะนั้นต้องเชื่อฟังพระพุทธเจ้าไว้ ไม่เชื่ออย่าลบหลู่ ข้อนี้ยังใส่ได้ ไม่เชื่ออย่าลบหลู่นะ ว่าซั่น ฟังมึงซะก่อน อย่าลบหลู่ดูถูก อย่าประมาท อย่าไปตู้เพิ่น คันบ่เชื่อก็อยู่ซื่อๆ ซะก่อน บ่ได้บาปได้บุญ คันบ่เชื่อแล้วไปลบหลู่ดูถูก ได้บาปตกนรกไปพุ้น นี่ก็ว่าไว้สี่ตัว เด้อ เอา เพราะฉะนั้นพูดมากก็สมควรเวลา เอวังก็มีโดยประการฉะนี้ ไปขึ้นนั่ง